110 acres మొత్తం ఫార్మింగ్. యాక్చువల్లీ ఇది కమ్యూనిటీ ఫార్మింగ్ అండి. కమ్యూనిటీ ఫార్మింగ్ ఎలా అంటే ఇది కంప్లీట్ ఒక ఎకో సిస్టమ్ బిల్డ్ చేస్తున్నామండి. ఇక్కడ మీరు చూసారంటే అన్ని జీవరాశులు బతుకుతూ ఉంటాయి. ఓకే కొన్ని ఫామ్ పాండ్స్లో చేపలు ఉంటాయి, ఇంతవరకు దాన్ని టచ్ చేయం. డక్స్ ఉన్నాయి, పాములు తిరుగుతూ ఉంటాయి, కోళ్ళు ఉన్నాయి, ఆవులు ఉన్నాయి, బరగోడ్లు ఉన్నాయి, అన్నీ ఉన్నాయి, A to Z. అట్లా ఒక ఎకో సిస్టమ్ మేము బిల్డ్ చేస్తున్నాం అనమాట. అంటే వీఆర్ వర్కింగ్ విత్ నేచర్. ఆ నేచర్ బాగుంటే మనం బాగుంటాం. రెండోది ఎలా అంటే ఇక్కడ మేము సనాతన ధర్మం ఫాలో అవుతాం. సనాతన ధర్మం అంటే ఏంటి అంటే ఈ ఫామ్లో ఫస్ట్ ఎవరైనా మాతో పాటు జర్నీ కావాలి, మాతో పాటు కంటిన్యూ అవ్వాలంటే ఫాదర్ వాళ్ళ ఫాదర్ పేరెంట్స్ ను చూస్తే మరి అప్పుడు వాళ్ళు చేసింది ఫార్మింగే. దానికి స్పెషల్ గా ఏం పేరు పెట్టలేదు. కరెక్ట్. మరి ఇప్పుడు ఎందుకు స్పెషల్ గా ఆర్గానిక్ ఫార్మింగ్ అని పెట్టేసి? వాళ్ళు తీసుకునేదాన్ని ఎన్నో కోల్డ్ స్టోరేజ్లో పెట్టేసి మెల్లిమెల్లిగా ఆఫ్ సీజన్లో రేట్ ఎక్కువ ఉంటుంది కదా, అలా అమ్ముతుంటారు. అంతే, అంత మించి ఏం లేదు. ఇప్పుడు కొంచెం ఐ సైట్నెస్ ఇట్లాంటివి వస్తాయి. వాళ్ళ ఏజ్ టర్మ్ 80 years. ప్రభాకర్ 10 బస్తాలు వేసింటే అతనికి 100 బస్తాలు వచ్చినాయి. నువ్వేం చేస్తావు అంటే 10 వేసాడు, నేను 15 వేస్తాను. ఓకే, అట్లా కాంపిటీషన్ ఎక్కువ వేసి ఉండే భూమి ల్యాండ్ డిస్ట్రాయ్ చేసుకుంటాం. ఫ్రూట్స్, వెజిటబుల్స్ ఇవన్నీ చూస్తారు. సో అందుకోసం ఆ నేచర్ మళ్ళీ మేము రీబిల్డ్ చేసి కాపాడుతున్నాం. బట్ మీరు స్పెషల్ గా హనీని కూడా ఇక్కడ డెవలప్ చేస్తున్నారు. అంటే ఎందుకంటే ఇదంతా ఆర్గానిక్ ఫార్మింగ్ కాబట్టి మాకు పాలినేషన్ అనేది చాలా ఇంపార్టెంట్. హాయ్ వ్యూవర్స్, వెల్కమ్ టు ఆదాన్. నేను మీ హోస్ట్ సుధిరెడ్డి. ఇవాళ మనం హైదరాబాద్ అవుట్స్కట్స్ శంషాబాద్ దగ్గరికి వచ్చాం. శంషాబాద్ దగ్గర నుంచి ఇంకా 48 kilometers ట్రావెల్ చేసాము. సో బేసిక్గా ఈ రోజుల్లో ఆర్గానిక్ ఫార్మింగ్కి చాలా డిమాండ్ ఉంది. బట్ ఈ ఆర్గానిక్ ఫార్మింగ్ ఎలా చేస్తారు, ఇక్కడ ఎటువంటి ఫ్రూట్స్ కానీ వెజిటబుల్స్ కానీ పండిస్తుంటారు, వీటికి ప్రజెంట్ మార్కెట్లో డిమాండ్ ఎలా ఉంది, ఫ్యూచర్లో ఎలా ఉండబోతుంది, ఇలా చాలా డౌట్స్ మీ అందరికి వస్తుంటాయి కదా. మరి ఇవాళ మీ అందరి డౌట్స్కి సమాధానం చెప్పడానికి మన ముందరికి వచ్చారు పాలెం ఆర్గానిక్ ఫార్మ్స్ CEO అని చెప్పుకోవచ్చు, ప్రభాకర్ గారు. సో మనతో ఉన్నారు. ఆయన్ని అడిగి ఈ ఆర్గానిక్ ఫార్మ్స్ దగ్గర ఉన్న విశిష్టత ఏంటి, ఇక్కడ ఎలాంటి కల్టివేషన్ చేస్తారు, ప్రతి ఒక్క డీటెయిల్ కూడా అడిగి తెలుసుకుందాం. హాయ్ సార్. హాయ్ అండి. ఎలా ఉన్నారు? గుడ్ అండి, బాగున్నాను. ఫస్ట్ థింగ్ ఒకటి ఒప్పుకోవాలి సార్, బేసిక్గా ప్రతి ఒక్కరు ఒక జాబ్ చేస్తే సాటిస్ఫై అవుతారు. బట్ మీరు జాబ్ చేస్తూ మళ్ళీ వచ్చి ఆర్గానిక్ ఫార్మింగ్లో దిగారు కదా, ఇది చాలా గుడ్ థింగ్ అని చెప్పుకోవచ్చు. సో ప్రజెంట్ ఈ ఏరియా పేరేంటి? ఇది భీమారం అండి. భీమారం షాద్నగర్ మండల్. మీరు షాద్నగర్ అని చెప్పారు, అక్కడ నుంచి ఇక్కడికి 50 kilometers ఉంది. షాద్నగర్ మండల్. ఓకే. సో ఇక్కడ నేను చూస్తే చాలా పెద్ద ల్యాండ్ అయితే కనిపిస్తుంది. సో మొత్తం ఎన్ని ఎకర్స్ ఉంది? ఇది టోటల్ 110 acres. 110 acres. 110 acres ల్యాండ్. 110 acres మొత్తం ఫార్మింగ్. అవునండి, ఫార్మింగ్ అండి, కంప్లీట్ ఆర్గానిక్ ఫార్మింగ్ లాస్ట్ 9 years అన్నమాట. ఫ్రమ్ 9 years. సో ఈ 110 acres అందరు కలిసి ఉన్నారా లేకుంటే ఒక పర్సన్? ఫైన్. యాక్చువల్లీ ఇది కమ్యూనిటీ ఫార్మింగ్ అండి. కమ్యూనిటీ ఫార్మింగ్ ఎలా అంటే అందరూ ఎలా అంటే బిట్స్ అండ్ పీసెస్ ఆఫ్ ల్యాండ్స్ తీసుకునేసి ఇక్కడ మాతో పాటు వాళ్ళు జాయిన్ అవుతారండి. రెండోది ఎలా అంటే ఇక్కడ మేము సనాతన ధర్మం ఫాలో అవుతాం. సనాతన ధర్మం అంటే ఏంటి అంటే ఈ ఫామ్ లో ఫస్ట్ ఎవరైనా మాతో పాటు జర్నీ కావాలి, మాతో పాటు కంటిన్యూ అవ్వాలంటే ఒక కండిషన్ అంటే ఈ ఫామ్ లో స్మోకింగ్ చేయకూడదు, డ్రింకింగ్ చేయకూడదు, నాన్ వెజ్ తినకూడదు. ఓకే. అది ఇది కంప్లీట్ ఒక ఎకో సిస్టమ్ బిల్డ్ చేస్తున్నామండి. ఇక్కడ మీరు చూసారంటే అన్ని జీవరాశులు బతుకుతూ ఉంటాయి. ఓకే కొన్ని ఫామ్ పాండ్స్లో చేపలు ఉంటాయి, ఇంతవరకు దాన్ని టచ్ చేయం. డక్స్ ఉన్నాయి, పాములు తిరుగుతూ ఉంటాయి, కోళ్ళు ఉన్నాయి, ఆవులు ఉన్నాయి, బరగోడ్లు ఉన్నాయి, అన్నీ ఉన్నాయి, A to Z. ఓకే. అట్లా ఒక ఎకో సిస్టమ్ మేము బిల్డ్ చేస్తున్నాం అనమాట. అంటే వీఆర్ వర్కింగ్ విత్ నేచర్. ఆ నేచర్ బాగుంటే మనం బాగుంటాం. ఎగ్జాక్ట్లీ. సో అందుకోసం ఆ నేచర్ మళ్ళీ మేము రీబిల్డ్ చేసి కాపాడుతున్నాం. బట్ మీరు ఒక మాట అన్నారు 9 years ముందు నుంచే ఇది స్టార్ట్ చేసామని. సో ప్రతిదానికి ఒక రీజన్ ఉంటుంది ఎందుకు స్టార్ట్ చేస్తున్నామని. సో మనకు ఆల్రెడీ బేసిక్ గా మార్కెట్ లో ప్రతి ఒక్కటి దొరుకుతూనే ఉంటాయి. లైక్ కూరగాయలు అయినా అనుకోవచ్చు, ఫ్రూట్స్ అయినా అనుకోవచ్చు, ఇంపోర్ట్స్ ఎక్స్పోర్ట్స్ అవుతూనే ఉంటాయి. బట్ ఒక ల్యాండ్ తీసుకొని పైగా 100 acres ఇలాంటి వ్యవసాయం స్టార్ట్ చేయాలని ఆలోచన
ఆలోచన ఎవరికి వచ్చింది? ఇది మా మెయిన్ ఫౌండర్ కండ్లగుంట శ్రీనివాస్ గారు అండి. ఓకే. సో అతను దాదాపు ఒక 30 to 35 years ఆఫ్ ఎక్స్పీరియన్స్ ఇన్ ఫార్మింగ్ అండి. ఫార్మింగ్లో మెయిన్ అతని ఐడియా అనమాట. ఆయన ఐడియాని మేము ఫాలో అవుతాం, ఆయనతో పాటు మేము జర్నీ ట్రావెల్ చేస్తున్నాం. ఓకే. అండ్ ఇంకోటి అన్నారు లైక్ కమ్యూనిటీ ఫార్మింగ్, చాలా మంది కలిసి బిట్స్ అండ్ పీసెస్ ఆఫ్ ల్యాండ్ కొన్నామన్నారు కదా. అంటే ల్యాండ్ కొంటారా లేకుంటే రెంట్కి తీసుకుంటారా? ఓకే, ల్యాండ్ కొంటామండి. కొంటారు. సో ల్యాండ్ కొంటాం ఎట్లా అంటే ½ acre, ½ acre, 1 acre అనమాట. సో అది కొనేసి ఈ ల్యాండ్ మళ్ళీ ఎలా అంటే ఇన్ ఏకర్స్ అనే కంపెనీకి మేము లీజ్కి ఇస్తామండి. ఇన్ ఏకర్స్ అనే కంపెనీస్ లీజ్ ఇస్తారు అనమాట. వీళ్ళు ఎలా అంటే మల్టిపుల్ క్రాప్స్ వేస్తారండి. ఒకటి అంటే సీజనల్ ఫ్రూట్స్ అనేది ఇప్పుడు ఎవరు తినడం లేదండి. అవును. ఇక్కడ నా ఫామ్కి వచ్చారంటే ఎనీ టైం 365 daysలో ఏ రోజు వచ్చినా కూడా ఏదో ఫ్రూట్ తింటారు. ఫ్రూట్ అయితే నేను గ్యారంటీ ఇస్తాను. సో అది మెజారిటీ ఆఫ్ ది ఫ్రూట్స్ అన్ని ఇక్కడ కల్టివేట్ చేస్తున్నాం. అండ్ వెజిటబుల్స్, అన్ని వెజిటబుల్స్ అన్ని, ఒక దుంప కూరలు తప్ప రిమైనింగ్ అన్ని A to Z ఇక్కడ మనకు కంటిన్యూ అవుతాయి. ఓకే. ఇక్కడ మెయిన్ స్పెషాలిటీ ఏమంటే శాండల్వుడ్ అండ్ మ్యాంగో ఇస్ ద మెయిన్ క్రాప్ అండి ఇక్కడ. మ్యాంగో అండ్ శాండల్వుడ్. ఓకే. ఎలా అంటే లాంగ్ టర్మ్ క్రాప్, షార్ట్ టర్మ్ క్రాప్, మిడ్ టర్మ్ క్రాప్ అన్నమాట. సో అలా ప్లాన్ చేస్తున్నాం అనమాట. ఇక్కడ మాతో పాటు ఎవరైతే ల్యాండ్ తీసుకుని ఉంటారో వీ హ్యావ్ టు గివ్ సమ్ బెనిఫిట్. అంటే ఈ మార్కెట్లో ఆల్రెడీ ఒక కాంపిటీషన్ కనిపిస్తుంది కదా, మళ్ళీ కొత్తగా ఈ కాంపిటీషన్లోకి దిగి మీరు బ్రేక్ ఈవెన్ చేశారా? బ్రేక్ ఈవెన్ అనేది ఇట్స్ టూ అర్లీ అనమాట. ఒకటి మనము ఇక్కడ డబ్బుల కోసం చేయట్లేదు. ఓకే. వీఆర్ డూయింగ్ సమ్ సర్వీస్ అంతే. సొసైటీ అంతే, అంత మించి. ఒకటి లైక్ అంటే మీ ప్రోడక్ట్స్ అన్ని మార్కెట్లో ఒక ప్రైస్కే కదా కొనేది? అవును, ప్రైస్కే కొంటున్నామండి. సో రెండోది ఎలా అంటే వీ హ్యావ్ టు గివ్ గుడ్ ఫుడ్ అనేది మా మెయిన్ అనమాట. హైజీనిక్ ఫుడ్ అండ్ క్వాలిటీ ఆఫ్ ఫుడ్ అనేది మెయిన్ అనమాట. ఇప్పుడు ఎలా అంటే చిన్న పిల్లలకు కూడా క్యాన్సర్లు వస్తున్నాయి. ఎందుకు వస్తున్నాయి? ఫుడ్ లాట్ ఆఫ్ పెస్టిసైడ్స్ యూజ్ చేస్తున్నారు, దానివల్ల వస్తున్నాయి. సో మనం ఒక అందరినీ బాగుపడే కొంతమందిని అట్లీస్ట్ మాతో పాటు ఉండే వాళ్ళకన్నా క్వాలిటీ ఆఫ్ ఫుడ్ మనం ఇవ్వాలని మా మెయిన్ ఇంటెన్షన్. ఓకే. సో మొత్తం ఎంతమంది ఉన్నారు? 80 members ఉన్నారండి. 80 members, ఓనర్ ఆఫ్ 100 acres. ఓకే. బిఫోర్ 80 members ఈ 100 acres ఒకరిదే? మీరు ఫస్ట్ చెప్పిన ఆయనది? అవునండి. ఓకే. ఆయన ఫౌండర్ అనమాట. అండ్ నేను ఇక్కడ ఈ ఆర్గానిక్ ఫార్మింగ్ లో బేసిక్ ఎవరైనా ఈ ఎక్స్పెక్టేషన్స్ వచ్చినప్పుడు ఈ మీరు చెప్పినట్టు ఫ్రూట్స్, వెజిటబుల్స్ ఇవన్నీ చూస్తారు, బట్ మీరు స్పెషల్ గా హనీని కూడా ఇక్కడ డెవలప్ చేస్తున్నారు. అవునండి. ఆర్గానిక్ హనీ. కరెక్ట్. అంటే ఎందుకంటే ఇదంతా ఆర్గానిక్ ఫార్మింగ్ కాబట్టి మాకు పాలినేషన్ అనేది చాలా ఇంపార్టెంట్. సో పాలినేషన్ అనేది 80% హనీ బీస్తో అవుతుంది. ఓకే. రిమైనింగ్ సమ్ స్మాల్ బర్డ్స్ అండ్ ఇన్సెక్ట్స్ నుంచి అవుతుంది. మూడోది గాలి నుంచి అవుతుంది. ఓకే. గాలి నుంచి ఆ నెక్టర్ అనేది గాలికి ఎట్లా పోతా అట్లా అవుతుంది. సో నాలుగోది వాటర్ ద్వారా కూడా పాలినేషన్ అవుతుంది. మనకి ఇక్కడ అవసరం లేదు. మనం సముద్రాల్లో చూసామంటే కొన్ని వాటర్ ప్లాంట్స్ ఉంటాయి, దానికి ఉండే ఫ్లవరింగ్ కూడా ఆ వాటర్ ద్వారా కూడా పాలినేషన్ జరుగుతుంది. మెయిన్ అంటే నాకు మెజారిటీ ఆఫ్ ది పాలినేషన్ హ్యాపెన్ విత్ హనీ బీస్ అనమాట. ఓకే. సో దట్ నేను ఇక్కడ హనీ బీస్ ఫార్మింగ్ అనేది ఇక్కడ స్టార్ట్ చేశానండి. సూపర్. అండ్ ఇక్కడ కాకుండా ఇంకా వేరే చోట కూడా చేశారు? ఉన్నాయండి. ఆల్ ఓవర్ ఇండియాలో మా టీమ్స్ ఉన్నాయి అనమాట. మా టీమ్స్ ఉన్నాయి. సో నా దగ్గర అన్ని హనీస్ ఉన్నాయంటే ఐ హావ్ ఎ గుడ్ నెట్వర్క్ అనమాట. నేను బేసిక్ ఇంతకు ముందు మీ స్టోర్ కూడా మా ఆడియన్స్ చూపించాను. దాదాపు 100+ వెరైటీ ఆఫ్ హనీస్ ఉన్నాయి మీ దగ్గర. కొన్ని హిస్టారికల్ హనీస్ కూడా అని చెప్పుకోవచ్చు. మ్యూజియంస్ లో దొరికే హనీ లాగా 12 years, 20 years, లైక్ ఒక 5 years ఒకసారి వచ్చే హనీ, ఇలా చాలా కలెక్ట్ చేశారు కదా. ఓకే. అండ్ మీకు హనీ స్టార్ట్ చేయాలని ఎందుకు అనిపించింది? అంటే హనీ మీద అంత ఇంట్రెస్ట్ ఎందుకు వచ్చింది? సో ఫస్ట్ ఆఫ్ ఆల్ నేను చిన్నప్పుడు హనీ తీసుకునేది ఇప్పుడు తీసుకునే హనీ చాలా డిఫరెన్స్ ఉందండి. చూస్తే చాలా మటుకు అడల్టరేటెడ్ ఎక్కువ ఉంది. సో డిమాండ్ ఉంది, సప్లై లేదు. సో పీపుల్ వెంట్ ఫర్ అడల్ట్రేషన్. సో మనం ఎందుకు క్వాలిటీ ఆఫ్ హనీ ఇవ్వకూడదనే ఉద్దేశంతో మనం స్టార్ట్ చేసామండి. సో అట్లా ఈ హనీ బిజినెస్ లోకి అయితే వచ్చారు. బట్ బిఫోర్ దట్ మీరు ఒక సాఫ్ట్వేర్ ఎంప్లాయ్, సాఫ్ట్వేర్ జాబ్ ఎప్పటి నుంచో చేస్తున్నారు, ప్రజెంట్ కూడా చేస్తున్నారు. మరి అంటే ఒక మనిషి జాబ్ చేస్తూ బిజినెస్ చేయడం అనేది కొంచెం టఫ్ సిచ్యువేషన్, బట్ రెండు ఎలా బ్యాలెన్స్ చేస్తున్నారు? ప్లానింగ్ అంటే ఏ దానికి ఎంత టైం స్పెండ్ చేయాలి అని నేను ముందుగా ఒక పెట్టుకుంటానండి. ఓకే. సో దాన్ని బట్టి నేను ఫాలో అవుతూ ఉంటాను. బట్ సెకండ్ థింగ్ మా వైఫ్ ఒకటి సపోర్ట్ చేస్తున్నారు. ఎగ్జాక్ట్లీ, మెయిన్ అది అండి. సో నేను బిజీగా ఉన్న టైంలో షీ విల్ టేక్ కేర్ ఆఫ్ ఎవ్రీథింగ్ అన్నమాట. సో తన మైండ్ సెట్ కూడా ఏంటి, సర్వీస్ చేయాలనా లేకుంటే మనీ ఏం చేయాలనా? నాకు సపోర్ట్ చేయాలని నాకు సపోర్ట్ చేయాలని కూడా దొరకరు ఎవరు. ఓకే, చెప్పండి. సో నాకు సపోర్ట్ చేయాలని చెప్పేసి చేస్తున్నారు. సో మీరిద్దరు కలిసి ఈ పాలెం ఆర్గానిక్స్ స్టార్ట్ చేశారు. బట్ ఇక్కడికి ఎలా వచ్చారు?
ఇది అంటే మన దారి మంచిది అయితే మార్గాలు ఉన్నట్లు. సో నా వే ఆఫ్ థింకింగ్లో నేను పోతుంటే నాకు ఇట్లా మన శ్రీనివాస్ గారు నాకు పరిచయం అయ్యారండి. సో అతనితో నేను దాదాపు 4 years నుంచి జర్నీ 4 years నుంచి జర్నీ ఉందన్నమాట. అలా అలా పెంచుకుంటూ పోతున్నామండి. ఓకే. మీరు అన్నట్లు స్టార్టింగ్ లో బ్రేక్ ఈవెన్ అయిందంటే కొంచెం పాజ్ లో మాట్లాడారు కదా, మరి మీ లైఫ్ లో అంటే ఒక బిజినెస్ కి వచ్చినప్పుడు ప్రాఫిట్ చూడాలని వస్తారు కదా, మరి ప్రజెంట్ ఎరా ప్రాఫిట్ లో ఉందా? ఉందండి. ల్యాండ్ మీద నమ్ముకునే వాడికి ఎప్పుడు నష్టం ఉండదండి. ఇప్పుడు ఎగ్జాంపుల్ ఒక 5 years బ్యాక్ ల్యాండ్ కొనే వాళ్ళది ఇప్పుడు ల్యాండ్ ఎంత ఉంటుంది రేట్ ఇదే అంటే ల్యాండ్ కాస్ట్ పెరుగుతూ ఉంటుంది. అవును. సో ల్యాండ్ కాస్ట్ పెరిగినప్పుడు ఆటోమేటిక్గా మన బ్రేక్ ఈవెన్ అనేది ఆటోమేటిక్గా వస్తుంది అనమాట. సో ఫార్మింగ్ వచ్చేటప్పటికి లాట్ ఆఫ్ ఛాలెంజెస్ ఉంటాయి కదా. సో అదే సో మామూలుగా యూట్యూబ్లో చూసినట్లు 10 కోట్లు 5 లక్షలు 25 లక్షలు అట్లా రాదండి. వీఆర్ హ్యాపీ విత్ దట్ అమౌంట్ అంతే. ఓకే. సో మనం ప్రాపర్ ఫుడ్, వెజిటబుల్స్, ఫ్రూట్స్, రైసెస్ అన్ని ఇక్కడ నుంచి వస్తున్నాయి. దట్స్ మోర్ ఎనఫ్. మనకు అంటే ఈ రోజుల్లో డబ్బులు పెట్టినా కూడా క్వాలిటీ ఆఫ్ ప్రోడక్ట్స్ అనేది మనకు రావట్లేదు. అవును. ఇది వీ కెన్ సే దట్ ఇక్కడైతే మీకు 100% గ్యారంటీ. అండ్ ఇది ఒకటి సర్టిఫైడ్ ఫార్మ్ అండి. ఓకే. ఇది ఆర్గానిక్ సర్టిఫైడ్ ఫార్మ్. గవర్నమెంట్ నుంచి వస్తుందా? గవర్నమెంట్ నుంచి అండి. మీకు సర్టిఫికేట్ కూడా చూపిస్తాను మీకు. సో అదనమాట. ఓకే. అంటే నేను ఆ క్వశ్చన్ ముందే అడుగుదాం అనుకున్నాను. బేసిక్ గా ఈ రోజుల్లో ఎక్కడ చూసినా ఆర్గానిక్ ఫుడ్ అందుకే 300 ఉంది రేట్ ఇట్లా చెప్పేస్తారు. నాకు అర్థం కాదు ఆర్గానిక్ అంటే ఏంటి, ఇదంటే ఏంటంటే బేసిక్ గా అంత ఐడియా లేదు. మీరు చెప్పండి ఏంటి ఆ డిఫరెన్స్? ఓకే. సో ఆర్గానిక్ ఫార్మింగ్కు కెమికల్ ఫార్మింగ్కు ఎలా అంటే, ఆర్గానిక్ ఫార్మింగ్లో అంటే మన భూమిలో కొన్ని లక్షల జీవరాశులు ఉంటాయి. అవును. సో ఎప్పుడైతే మన కెమికల్స్ యూజ్ చేస్తుంటే ఆ జీవరాశులను చనిపోతున్నాయి. ఓకే. సో మీరు బయటికి వెళ్ళి ల్యాండ్లో కాలు పెట్టండి, చాలా రఫ్గా హార్డ్గా ఉంటుంది ల్యాండ్. అవును. మా పొలంలో మీరు చెప్పులు షూ వదిలేసి నడవండి, భూమి కొంచెం కిందికి వెళ్తుంది. ఎందుకంటే లోపల అర్త్ ఫార్మ్స్ ఉంటాయి, జీవరాశులు ఉంటాయి అన్నమాట. అంత మెత్తగా ఉంటుంది. నాకు హానెస్ట్ క్వశ్చన్ ఇస్తాను. అంటే చాలా మందికి ఉన్న డౌటే ఇది కూడా. సో మన 4 fathers ఈ తరాలను చూసుకుంటే, మన ఫాదర్ వాళ్ళ ఫాదర్ పేరెంట్స్ని చూస్తే ఒక జంటకి 10 మంది పిల్లలు ఉంటారు. వీళ్ళు ఇంకా స్ట్రాంగ్ ఉంటారు. ఈ 10 మందికి పెళ్ళి అయ్యి వాళ్ళకి మన వాళ్ళు వచ్చాక అంటే మన ఏజ్ జనరేషన్ వచ్చాక కూడా వీళ్ళు అప్పుడు కొంచెం ఐ సైట్నెస్ ఇట్లాంటివి వస్తాయి. వాళ్ళ ఏజ్ టర్మ్ 80 years. మరి అప్పుడు వాళ్ళు చేసింది ఫార్మింగ్, దానికి స్పెషల్ గా ఏం పేరు పెట్టలేదు. కరెక్ట్. మరి ఇప్పుడు ఎందుకు స్పెషల్ గా ఆర్గానిక్ ఫార్మింగ్ అని పెట్టేసి హెల్తీ అంటే వీళ్ళు హెల్తీగా ఉన్నారు కదా. ఎప్పుడైతే గ్రీన్ రెవల్యూషన్ స్టార్ట్ అయితేనే రైతుల కాంపిటీషన్ వచ్చిందండి. ఓకే. సో నేను ఎక్కువ పండించాలి, నేను ఎక్కువ ఈల్డ్ తీయాలి అని చెప్పేసి డిఏపి యూరియా ఎక్కువ వేస్తున్నారు. ఓకే. ఒకటి. ఓకే, నేను ఈరోజు 10 బస్తాలు డిఏపి అని యూరియా కానీ వేసే ఓ ప్రభాకర్ 10 బస్తాలు వేసింటే అతనికి 100 బస్తాలు వచ్చినాయి. నువ్వేం చేస్తావంటే 10 వేసాడు, నేను 15 వేస్తాం. ఓకే. అట్లా కాంపిటీషన్ ఎక్కువ వేసి ఉండే భూమి ల్యాండ్ డిస్ట్రాయ్ చేసుకున్నారు. ఓకే. ఇది ఎలా చెప్పొచ్చు అంటే లైక్ ఇప్పుడు ఎగ్జాంపుల్ రంజాన్ సీజన్ లో మేకలను అమ్ముతారు, అమ్మే ముందు రోజు ఎక్కువ ఫీడ్ చేస్తారు, ఎంత వెయిట్ ఉంటే అంత మనీ వస్తుందని. సో అలా అంతే అండి. ఒకటి. రెండోది ఎలా అంటే, సో పెస్టిసైడ్స్ అమ్మేవాళ్ళు ఇది కొట్టండి ఇది కొట్టండి ఇది కొట్టండి అంటారు. బై ఎండ్ ఆఫ్ ది డే దట్ ఈస్ దేర్ మార్కెటింగ్ అనమాట. వీళ్ళకి తెలియదు ఫస్ట్ ఆఫ్ ఆల్ ఎంత కొట్టాలి ఏంటి అనేది. సో వీళ్ళు ఇష్టం వచ్చినట్లు కొడుతున్నారు మెయిన్ అది. దానివల్ల మనకు వచ్చే ఫుడ్ అంతా పాయిజన్ ఫుడ్. మనం తినేది కాక మన ఫ్యామిలీ కూడా పాయిజన్ ఫుడ్ పెడుతున్నాం, మనం తెలియక పెడుతున్నాం. అవును. అంటే చాలా మంది రోజుల్లో వాళ్ళకంటూ ఒక స్థలాలు కొనేసుకుని లైక్ వాటిని కేవలము వ్యవసాయానికే యూజ్ చేసి ఆర్గానిక్ గా వాళ్ళు తెచ్చుకొని తింటున్నారు. ఇది చాలా ఎక్కువ అయిపోతుంది. నా చిన్నప్పుడు కూడా మా ఇంటి పెరట్ దాంట్లో A to Z అన్ని పండించుకునేవాళ్ళం. కొన్ని చిల్లి అంటే మిరప, కరివేపాకు, టమోటా, బెండ, దొండకాయ ఇవన్నీ ఆటోమేటిక్గా ఉంటాయి. ఫ్రూట్స్ అనేదానికి ఓన్లీ జామ, పపాయి అలా ఉంటాయండి, అవి తినేవాళ్ళం. ఓకే. సో అలా అనమాట. ఇప్పుడు లేవు ఫస్ట్ ఆఫ్ ఆల్ బిజీ లైఫ్లో ఎవరికి అంత టైం లేదు. సో మెయిన్ అదే. అండ్ ఇంకోటి ఇప్పుడు జనరల్గా ప్రతి దాంట్లో కూడా కాంపిటీషన్ ఉంటుంది. అండ్ ఈ ఆర్గానిక్ ఫార్మింగ్లో కూడా రీసెంట్గా మేము చాలామంది పేర్లు వింటున్నాము. అంటే అడ్వర్టైజ్మెంట్ ఆర్గానిక్ ఫార్మింగ్స్ అని. బట్ నిజంగా వెంటనే అన్ని వెజిటబుల్స్ స్టోర్ రోజు ఫుల్ అవుతుంటుంది. ఎట్లా పండిస్తారు అవన్నీ? రావండి. ఫస్ట్ ఆఫ్ ఆల్ చెప్తానండి. ఇప్పుడు మాది ఒక 110 acres అని చెప్తున్నాను కదా. నేను ఈరోజు టమోటా పెట్టాను అంటే ఒక 2 monthsకి వస్తుంది. 2 monthsకి ఈల్డ్ డైలీ రాదు కదా. డైలీ రాదు. 2 months పెట్టుకోండి. 2 months వచ్చాక క్రాప్ అయ్యేతానే మళ్ళీ దాన్ని తీసేసి మళ్ళీ ఇంకో క్రాప్ వేయాలి, మళ్ళీ రావాలంటే 2 months అవుతుంది. సో మేము అలా చేస్తున్నాం. సో
చేసే వాళ్ళు ఎలా చేస్తున్నారు మాకు తెలియదు. జనరల్గా 365 days ప్రొడక్షన్ రావాలి అంటే అప్పుడు మనం ఏం చేయాలంటే ఒక 100 acres ఓన్లీ టమోటో వేసుకొని ఎవ్రీ 1 month గ్యాప్లో అప్పుడు వేసి అప్పుడు మనకు 365 days టమాటోస్ వస్తాయి. సో అప్పుడు ఎంతమంది ఉన్నారు అలా చేసేవాళ్ళు ఎవరు ఉన్నారు, అది ఎన్ కస్టమర్ దే హ్యావ్ టు థింక్. మా దగ్గర కూడా మా స్టోర్లో కూడా అడుగుతారు, సార్ లాస్ట్ 1 month నుంచి సీతాఫలాలు రావట్లేదు కదా అన్నారు. కరెక్ట్ సార్, సీజన్ అయిపోయింది, ఇంకొక ప్లేస్ నుంచి వస్తాయేమో టైం పడుతుంది అని చెప్తాను. ఓకే, టమోటోస్ మాది సీజన్ అయిపోయింది, ఇప్పుడు లేవు మా దగ్గర టమోటోస్. ఇప్పుడు కూడా చూసుకుంటే మార్కెట్లో సీజన్ కాదు, బట్ ఒక ఆన్లైన్ యాప్స్ ఉంటాయి కొన్ని పర్టికులర్ యాప్స్, చాలా మంది యూజ్ చేసే యాప్సే. వాటర్ మిలన్ దొరుకుతుంది, కోకోనట్ దొరుకుతుంది, బనానా ఉంటుంది, సీతాఫల్ ఉంటుంది, ఎట్లా వస్తాయి అర్థం కాదు. మళ్ళీ దాంట్లో స్పెషల్గా ఆర్గానిక్ సీతాఫల్ 70 rupees, నార్మల్ సీతాఫల్ 50 rupees. ఆ డిఫరెన్స్ ఎట్లా పెడుతున్నారు, సీజన్ కానప్పుడు ఎట్లా పండిస్తున్నారు, ఇవి ఎట్లా ఫుల్ఫిల్ చేస్తున్నారు. కొన్ని హైబ్రిడ్ వెరైటీస్ ఉంటాయండి, నాన్ సీజన్ ఉంటాయి. ఓకే, ప్రతిరోజు ఎలా వస్తాయి మార్కెట్లో రావాలి, బట్ మైట్ బి వాళ్ళు తీసుకునేదాన్ని ఎన్నో కోల్డ్ స్టోరేజ్లో పెట్టేసి మెల్లిమెల్లిగా ఆఫ్ సీజన్లో రేట్ ఎక్కువ ఉంటుంది కదా, అలా అమ్ముతుంటారు అంతే, అంత మించి ఏం లేదండి. మేబీ అట్లా కూడా అయ్యిండొచ్చు. అంటే ఈ సిస్టమ్ అంతా చూస్తుంటే ఏది ఎలా ఉందనేది తెలీదు. ఎగ్జాంపుల్ అంటే డైరెక్ట్ అయిపోవచ్చు, మార్కెట్లో ఒకప్పుడు కానీ ప్రజెంట్లో మంచి స్టోర్స్ పొలిమేరాస్ ఉన్నాయి, ప్రతిరోజు స్టాక్ వస్తుంది, ప్రతిరోజు ఆ వెజిటబుల్స్ తెస్తాడు, ఎన్ని ఎకరాల్లో పండిస్తాడు, ఎట్లా తెస్తున్నాడు, అవి ఎంతవరకు మనకి హెల్తీ అంటే పేరు చూస్తే లైక్ అందరికి సింక్ అయ్యే పేరు లాగా కనిపిస్తుంది. నేను ప్రౌడ్గా చెప్తాను, ఎందుకంటే నేను చూస్తున్నా, నాకు ఈ డౌట్ ఉంది. సో దీనికి ఏం చెప్తారు అంటే ఈ స్టోర్ గురించి అని కాకుండా ఇంత రెగ్యులర్ స్టాక్, అంత రెగ్యులర్ ఫిల్లింగ్ ఎలా జరుగుతుంది అంటే మార్కెట్స్ వాళ్ళు బయట మార్కెట్స్కి వెళ్ళి ప్రొక్యూట్ చేస్తానండి, అందులో గ్రేడింగ్ చేసుకుంటారు, టాప్ క్వాలిటీ వాళ్ళ స్టోర్లో పెట్టుకుంటారు. సో దట్ అట్లా 365 days వాళ్ళు అట్లా రొటేషన్. ఇది ఆర్గానిక్ కాదు కదా? కాదు. సో మా దగ్గర ఎలా అంటే క్రాప్ అంతే, ఆ క్రాప్ అయిపోతేనే నో స్టాక్, మళ్ళీ ఇంకా వెయిట్ చేయాలి 2 months or 3 months దాని సీజన్, దాన్ని బట్టి మాకు అలా వస్తుంది. కంటిన్యూస్గా అయితే మేము కూడా ఇవ్వము. సో అలా అనమాట. అండ్ ఫ్యూచర్లో లైక్ ఈ ఆర్గానిక్ ఫార్మింగ్ బాగా డెవలప్ అవుతుంది, చాలా మంది లైక్ చేస్తున్నారు, ఎందుకంటే ఆ ఫ్లేవర్స్ కానీ ఆ తినే ఇంగ్రీడియంట్స్లో కానీ టేస్ట్ బడ్స్ చాలా మారుతున్నాయి. రెండోది అండి, మా దగ్గర చిల్లీ మేము పండిస్తామండి, అసిడిటీ ఉండేవాళ్ళు మా చిల్లీస్ అంటే బర్నింగ్ సెన్సేషన్ రాదు. ఓకే. సో ఎందుకంటే ఇది కంప్లీట్ ఆర్గానిక్ కాబట్టి అదొకటి తంబ్రూల్ మా దగ్గర కొనేవాళ్ళు. సో రెండోది కొన్ని ఇది టమోటోస్ కానీ మ్యాంగోస్, ఆఫ్ సీజన్ మ్యాంగోస్ అని పునాస మామిడిపళ్ళు, ఒక కస్టమర్ ఏం చేశారంటే తీసుకెళ్ళి ఫ్రిడ్జ్లో పెట్టారు. ఆఫ్టర్ 20 days అయిన తర్వాత ఓపెన్ చేసి కూడా ఏ రోజైతే ఫస్ట్ డే ఎలా తీసుకుని వెళ్ళారో అలాగే ఫ్రెష్గా ఉంది. గ్రేట్. సో అదన్నమాట, ఆ కస్టమర్ వచ్చి ఫీడ్బ్యాక్ ఇచ్చారు. సో అలా ఉంటాయి. ఈ ఎగ్జాంపుల్ చెప్పినప్పుడు నేను ఒకటి కనెక్ట్ చేయొచ్చు. నేను మార్కెట్లో అంటే రీసెంట్గా మేము ఎక్కువ ఇన్స్టాగ్రామ్ స్క్రోల్ చేస్తాం కదా, ఒక పొప్పాయి పండు ఆ రోజు ఎట్లుంది, ఆడు వాటర్ కొడతాడు, నెక్స్ట్ డేకి వచ్చేసరికి బూజు పట్టిపోయింటుంది. అంటే ఈ కెమికల్ కొట్టినందుకు అది బాగా పండిన ఫీల్ చూపిస్తుంది కదా. అంతే. బట్ అట్లాంటి తిన్నప్పుడు మీరు అన్నట్లే పాయిజన్ తిన్నట్లే. అంతే. ఇప్పుడు మా దగ్గర అరటి పండ్లు ఉంటాయండి, మేము 11 to 13 months మేము ఆర్గానిక్గా పండించేసి లాస్ట్ కస్టమర్ హ్యాపీ చేయాలని చెప్పేసి నేను మళ్ళీ మందు కొట్టి నీళ్ళు ఎందుకు అద్దాలని అద్దానండి. నా స్టోర్లో పచ్చిగానే ఉంటాయి, అలాగే పచ్చి ఉండేవి చాలా మంది కస్టమర్స్ 50% మంది తీసుకెళ్తారు. నాకు పండినట్టు కావాలంటే 3 days వెయిట్ చేయండి అంతే కదా, మాగాలి. నేను స్టోర్లో అట్లా పెట్టేసా, వదిలేసా. అది ఎట్లా అంటే న్యాచురల్గా గాలికి లైట్కి ఆటోమేటిక్ అదే పండిపోతుంటుంది. సో అదనమాట, ఇంత కష్టపడేసి లాస్ట్లో ఆ కెమికల్ నీళ్ళు తీసుకుని అద్దేసి స్ప్రే చేసి మౌతాయి అంటే వేస్ట్. అండ్ అలా చేయము. అండ్ ఇంకోటి ఏంటంటే చాలా మంది మంచి రేట్ కావాలని చెప్పేసి ఆ స్టాక్ ఏదైతే వీళ్ళు ఎక్స్పోర్ట్ చేస్తారో మొత్తం గోడౌన్స్ లో పెడతారు కదా. సో అట్లా మీరేమన్నా స్టోర్ చేస్తారా? లేదండి, మాకు ఇక్కడ ఉండేది లిమిటెడ్, మాకు రావడమే తక్కువ వస్తుంది. మాకున్న కస్టమర్స్ మాకున్నారు, వస్తుంది అంతే. దీంట్లో ఏ ఒక్కదాన్ని కూడా కెమికల్ వాటర్. ఎక్కడ మీరు చుట్టుపక్కల కెమెరాలు పెట్టుకుని మొత్తం చూడండి, చాలా మటుకు రైతులు ఎప్పుడైనా మందు కొట్టానే గట్లెంబడేస్తారు. అవును, అది అంతే. మీరు కెమెరా మొత్తం తిరగండి, మీకు ఒక చిన్న బాటిల్ అనేది కూడా కనిపించదు. ఓకే. ఇంకోటి ఎలా అంటే మాది ఆర్గానిక్ సర్టిఫికేట్ ఉంది కదా, ఆడిట్ టీమ్ ఉంటుంది, ఎవ్రీ ఇయర్ ఆడిట్ ఉంటుంది. వాళ్ళు వచ్చి మొత్తం చెక్ చేస్తారు, ల్యాండ్ సాయిల్ టెస్ట్ కూడా చేస్తారు. సాయిల్ టెస్ట్ అన్ని చేసేసి వాళ్ళు సర్టిఫికేట్ ఇస్తారు అన్నమాట. ఓకే. సో అది చాలా మంది ఎలా అంటే ఒకసారి ఆర్గానిక్ వెళ్తారు, మళ్ళీ స్టాప్ చేస్తారు, ఎందుకంటే రెన్యువల్ చేసుకోరు సర్టిఫికేట్స్. మీ 3 times రెన్యువల్ అయిందనమాట అది. ఓకే. సో మాది నెక్స్ట్ 24కు ఎక్స్పైర్ అయిపోతుంది. మేము మళ్ళీ అప్లై చేసినప్పుడు మళ్ళీ ఆడిట్ టీమ్ వస్తుంది, మళ్ళీ చెక్ చేస్తుంది. సో అలా ఉంటుంది మా ప్రాసెస్ అనమాట.
సో ఒకప్పుడు వ్యవసాయం మీద ఎంత అవగాహన ఉందో ప్రతి ఒక్కరు తెలుసు, బట్ ఇవాళ ఏంటంటే ఒక ఎడ్యుకేటెడ్ పీపుల్ ఇలాంటివి ఎందుకు చేస్తున్నారు అనేది మీరు చెప్పిన ఆన్సర్లో మాకు తెలిసింది. సో ఫ్యూచర్లో ఈ ఆర్గానిక్ ఫార్మింగ్కి డిమాండ్ ఎలా ఉంటుంది, ఇది చేయడం వల్ల పాటించడం అంటే ఈ ఆర్గానిక్ ఫుడ్డే తీసుకోవాలని మీరు ఎందుకు 100% చెప్తారు? ఓకే అండి, బిఫోర్ కోవిడ్ ఆఫ్టర్ కోవిడ్ అండి. బిఫోర్ కోవిడ్ ఈవెన్ ఎవరైనా సరే ఇష్టమైన ఫుడ్ ఇష్టం అంటే జంక్ ఫుడ్ ఎలాగంటే అలాగ తింటున్నారు. సో ఒకసారి కోవిడ్ అటాక్ అయ్యాక వాళ్ళ ఇమ్యూనిటీ సిస్టమ్ డ్యామేజ్ అయ్యాక వాళ్ళు రియలైజ్ అయ్యారు, ఓకే ఫైన్ ఇంత డబ్బులు హాస్పిటల్లో పెట్టేదాళ్ళు అట్లీస్ట్ దాంట్లో కొంచెం అమౌంట్ ఫుడ్కి పెడదాం, మంచి ఆర్గానిక్ ఫుడ్ పెడదామని. సో 20% ఆఫ్ పీపుల్ హ్యావ్ చేంజ్డ్ ఇన్ ద మార్కెట్. ఓకే, సో దాని ఎలా అంటే కొంతమంది ఆర్గానిక్ డిమాండ్ ఉంది కదా అని చెప్పి లెట్స్ కీప్ ఆర్గానిక్ అని చెప్పి ఒక సర్టిఫికేట్ ఊరికి ఒక వర్డ్ పెట్టేసి వెళ్ళిపోతున్నారు. అవును. సో అది కొంచెం నాకు బాధ అనిపిస్తుంది, అరే ఎందుకో ఇలా కూడా చేస్తారా అని అలా అనమాట. ఓకే, మరి ఓవరాల్గా ఈ ఆర్గానిక్ ఫార్మింగ్స్ గురించి, మీ హనీ ఫార్మింగ్ గురించి ఏం చెప్తారు? ఆర్గానిక్ ఫార్మింగ్ అనేది ఎవర్ గ్రీన్ అండి, ఎవర్ గ్రీన్. బట్ మనం ఒక ఎథికల్ వేగా ఒక మనసు, ఎందుకంటే మనం కూడా తింటున్నాం, దీన్ని బిజినెస్ లా చూడకుండా జస్ట్ ఒక సర్వీస్ లాగా చూడండి బెస్ట్. సో అది చూస్తాం అనమాట. దీంట్లో ప్రాఫిట్ ఉండొచ్చు, మరి బిజినెస్ లా అలా అయితే ఏముండదండి. ఓకే, సో హనీబీ ఫార్మింగ్ అంటే ఇట్స్ బై ప్రోడక్ట్ లాగా అంతే, దీంతో పాటు ఇది కూడా ఒకటి సబ్ నైస్. సో అలా అనమాట, అలా చేస్తామండి. థ్యాంక్ యూ సో మచ్ అండి. అంటే బేసిక్గా ఆర్గానిక్ ఫార్మింగ్ అంటే మాకు అవగాహన ఉంది, బట్ ఇంత స్పెసిఫిక్గా ఎందుకు పెడతారు, ఎందుకు ఇలా చేస్తుంటారు ఈ వ్యవసాయం, ఇలాంటివన్నిటికీ చాలా డౌట్స్ అయితే ఉండేటివి, బట్ చాలా నీట్గా ఎక్స్ప్లెయిన్ చేశారు. అండ్ ఇంకొక విషయం కూడా నేను అడగాలి, మీరు బియ్యం కూడా పండిస్తారు కదా? అవునండి. సో మార్కెట్లో వచ్చే బియ్యానికి దీనికి కూడా చాలా తేడా ఉంది కదా? ఉందండి. సో ఎందుకు ఆ డిఫరెన్స్ అంటే మీరు ఎప్పుడైనా టెస్ట్ చేశారా? టెస్ట్ అని కదండి, మన సాయిల్ బట్టి టేస్ట్ అని చేంజ్ అయిపోతుంది. ఓకే, ఎవ్రీథింగ్ డిపెండ్స్ ఆన్ సాయిల్. ఓకే, సో అలా అన్నమాట. నైస్. థ్యాంక్ యూ సో మచ్ అండి. సో చూస్తున్నారు కదండి, ప్రజెంట్ జనరేషన్లో ఆర్గానిక్ ఫార్మింగ్ అంటే బేసిక్గా ప్రతి ఒక్క దానికి ముందర ఒక ట్యాగ్ లైన్ వేసినట్టు ఆర్గానిక్ అని వేయకుండా ఉన్న దాంట్లో ఎలా చేస్తారు, వీళ్ళ వ్యవసాయం ఎలా జరుగుతుంది, ఎన్ని రకాల పళ్ళు పండిస్తారు, అండ్ ఇక్కడ మొత్తం మీరు చూస్తూ ఉంటారు విజువల్లో కూడా ఎలా కనిపిస్తుందో. మరి ఇలాంటి ఆర్గానిక్ ఫార్మింగ్స్కి మీరు ఎవరైనా విజిట్ చేయాలంటే హ్యాపీగా విజిట్ చేయొచ్చు. వీళ్ళ డీటెయిల్స్ కూడా నేను ఈ వీడియో లింక్ డిస్క్రిప్షన్లో మెన్షన్ చేస్తాను. అండ్ ఆర్గానిక్ ఫార్మింగ్లో మీకు ఎలాంటి డౌట్స్ ఉన్నాయి, మీకు ఏమైనా అనిపించినా సరే ఈ ఇంటర్వ్యూ చూశాక మీ ఒపీనియన్ని తప్పకుండా కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ అవర్ ఛానల్ ఆదాన్ ఫర్ మోర్ అప్డేట్స్.